ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަވެރިކަމާ ރަޙްމަތުން އަޅުގަނޑުމެންނާ ރަމަޟާން މަސް ބައްދަލުކުރުމަކީ އާދެ، މުސްލިމުންނަށް ވަރަށް އުފާވެރިކަން ގެނެސްދޭ ކަމެއް. އެމީހުންގެ ޙަޔާތް އުޖާލާވެގެންދާ ކަމެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަހުގަ އަޅުގަނޑުމެންނަށް އާޚިރަތުގެ ދަރުމަޔާ ސަވާބު ލިބިފަދޭ ދުނިޔަވީ ޞިއްޙީ ފައިދާތައްވެސް އެ މަހުގަ އަޅުގަނޑުމެން ހިފާ ރަމަޟާން މަހުގެ ރޯދައިގަ ލައްވާފަވޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވާ މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ ކޮން ގޮތަކަށްތޯ ބަލާލާއިރުގަ، ބައެއްފަހަރު ވެގެންދާ ގޮތަކީ ނަބިއްޔު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައިވާ އިރުޝާދުތަކާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވޭތަން ފެނިގެންދޭ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، من لم يدع قول الزور والعمل به والجهل فليس لله حاجة في أن يدع طعامه وشرابه. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީގަ މި ބަޔާންކޮށްދެއްވަނީ، އެމީހެއްގެ ޢަމަލާ ބަހުގަ ވިޔާނުދާ ގޯސް ކަންތައްތައް ދޫނުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ފަދަ ޖާހިލު ސިފަތައް އޭނަގައި ހުރެ، އޭނަ ކެއުމާ ބުއިން ދޫކޮށްލާން ހުރިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަމުގެ ޙާޖަތެއް ނެތޭ. މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އެދިވޮޑިގަންނަވާ ގޮތެއް ނޫނޭ، އޭނަ ކެއުން ބުއިން ދޫކޮށްލާން އެކަނި ހުރުމަކީ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހު ރޯދަ ހިފޭނީ، އަޅުގަނޑުމެންގެ ޢަމަލާ ބަސް ސީދާ ކޮށްގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްގަ ބަޔާންކޮށްދެއްވާފައިވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލާ ބަސް އެއްގޮތްކޮށްގެން. ދުޢާއަކީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާންކޮށްދެއްވި ގޮތުގެ މަތިން ރަމަޟާން މަހުގެ ރޯދަ އެއްކޮށް ހިފާ ނިންމުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.